মদ্যপান ছাড়াইয়া আল্লাহ তুমি নেক মানুষ বানাইয়া দিলাও। ইখান অনেক স্ত্রী অকল ইলা আছইন, যারা বাপর বাড়িত খবর কইন না। জি, কোনো শাদি এখান আছে, আচ্ছা, দামান বেটা আইলে আমরা উচিত নাম নেই। আপনি পড়াইয়া দিতা বিয়া এখন। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. তো শাদি অইবো তো ইনশাআল্লাহ। আপনারা এখন বকবা না, যারাও আইছইন, দিনর মজলিসো আইছইন, আপনারা অনো ভিতরে বকবা না, সুন্দরে বকবা না। মজলিসো বইলে মজলিসর বরকত পাইবা। صلى الله على محمد، صلى الله عليه وسلم. তো আল্লাহরই বান্দি মদ পান করিয়া আওয়ার বাদে তাইন খেদমত করইন, তাহাজ্জুদর নমাজ পড়িয়া আল্লাহরই বান্দি দোয়া করইন, "ও আমার আল্লাহ, আমার স্বামীর মদ্যপান তুমি ছাড়াইয়া দেও, আমি আর বাড়িত যাইতাম নায়, এই ঘরর মধ্যে আমার জিন্দেগি কাটিতো রে বা আল্লাহ, আমারে সবর করবার তৌফিক দেও।" আপনে খবর লইয়া দেখবা, ই বান্দি এক নম্বর গুণে গুণী। এক নম্বর গুণ কিতা দি বুঝমু যেন আপনারা মাত হুনতরা। এক নম্বর গুণ কিতা? এক নম্বর গুণ কিতা ভাই? সদকা করা। সুবহানাল্লাহ কইন। আমার এক নওজোয়ান ভাইয়ে কইছইন, যুবক ভাইয়ে, মাশাআল্লাহ, কউক্কা মাশাআল্লাহ। এক নম্বর গুণ সদকা দেওয়া। যে বেটিয়ে, যে নারীয়ে, যে স্ত্রীয়ে স্বামীর ঘরো সাবেরা বনিয়া, সবর করনেওয়ালি বনিয়া, আল্লাহরে ডরাইয়া ঘরর মধ্যে ইস্তেকামত করবা, আম্মা আব্বারে ফোন করতা নায়, ঘরর মধ্যে সবর করবা, নমাজ পড়ি কান্দিয়া দোয়া করবা, খবর লইয়া দেখবা স্ত্রীর দিল বড়, এইন আল্লাহর রাস্তার মধ্যে সদকা বেশি করিয়া করইন। জোরে কইন সুবহানাল্লাহ। এন দিল উন্মুক্ত থাকে, এন দিল বড় থাকে। কেনে? আমার আল্লাহর বয়ান, নাউজুবিল্লাহ, মাআজাল্লাহ, ইটা ভুল মাত নায়, চিরসত্য মাত। আমার আল্লায় ফরমায়, যারা জন্নতর দিকে ধাবিত, যাদের দৌড় জন্নতমুখী, যারা জাহান্নাম থাকি বাঁচিতো চায়, যারা জন্নত তলব করে, যারা আল্লাহর মায়া পাইতো চায়, যারা আল্লাহর দিদার পাইতো চায়, যারা নবীর দিদার পাইতো চায়, পুরুষ বা নারী কুনু অসুবিধা নাই, বেটা অইতো পারে, বেটি অইতো পারে, এরার এক নম্বর গুণ অইলো তারা আল্লাহর রাস্তার মধ্যে সদকা করে, আর দুই নম্বরে এরা রাগরে দমন করতো পারে। সুবহানাল্লাহ। আপনে উল্টাইতে পারবা, আল্লাহর কালাম এমন কালাম, যেবায় নিবা ওবায় সুজা। সুবহানাল্লাহ। তার মানে যারা সদকা দেয় তারার রাগ কম, আর যারার রাগ কম তারা দিতে জানে, গরিবরে সাহায্য করতে জানে। সুবহানাল্লাহ। এই দুই গুণে গুণী অওয়ার বাদে সংক্ষেপ করিয়ার, আরো বউত মাত আছে। রাগ খালি স্বামী স্ত্রীর নায়, বিভিন্ন লাইনে রাগ। অউ যেন ওয়াজ করছইন, আমার গেছে খবর আয়, অনেক ওয়াজর মজলিস আছে, অনেক তফসিরর মজলিস আছে, জিম্মাদারি লইয়া দরবার। সম্পাদক এনে বানাইলে হেইন গুছা করিলাইন, সভাপতি এনে বানাইলে হেইন রাগ করিলাইন, আছে না? ও ভাই, সম্পাদক এইন তো টুল বনিয়া থাকইন, সভাপতি টুল বনিয়া থাকইন, সারায় মিলিয়া খেদমত করইন না নি, মাতো না কেনে? কিন্তু আমির জিম্মাদার বনইন কয়জন? মাতইন না কেনে? একজনর নেতৃত্বে চলে, আমরা সারায় কর্ম করতাম, শেষে অলা দেখা যায় যারা পদাধিকারী, এরা যারারে মানষে চিনে না, অতা মানষে খেদমত আরো বেশ করছে। ইলা আছে না নি কইন চাইন? কুনু পদ নাই, কুনু জিম্মাদারি নাই, তানে মানষে চিনে না। বাদর দিন সবর মুখে মুখে আমরার অউ ভাইসাবে সব থাকি বেশি খেদমত করছইন। খেদমত আপনে করতে থাকইন, মানষে কইতে বাধ্য অইবো এবং আল্লায় কওয়াইবা এবং আল্লার দফতরো আপনার নাম লেখা থাকবো। সুবহানাল্লাহ। ইমাম লইয়া বেরা, মসজিদ কমিটি লইয়া দরবার। দুস্ত বুজুর্গ আহবাব, আজকের দিনটা অইলো black day of India, ভারতবর্ষের একটা কালো দিন। আজকের দিনে বাবরি মসজিদ ধ্বংস করা অইছিল। আজকের দিনে আপনারার জলসা, ইয়াদ থাকে জানি এমন একদিন মাতিয়ার, যেদিন বাবরি মসজিদরে আপনার ধ্বংসযজ্ঞে রূপান্তরিত করা অইছিল। এই দিন ইয়াদ থাকবো, আপনারার ওয়াজ অইছিল, ইয়াদ রাখবা। আল্লাহ রব্বুল আলামিনে এই বড় বড় গুণে গুণী যদি আপনারা অই যাইন, 3 নম্বর একটা গুণ কইয়ার, 3 নম্বর গুণ, কয় নম্বর গুণ? আল্লাহ, 3 নম্বর গুণ অইলো গিয়া মানষরে মাফ করিয়া দেওয়া। সুবহানাল্লাহ। ও দোস্ত বুজুর্গ আহবাব, বাবরি মসজিদ ধ্বংস অওয়ার বাদে যে বলবিন্দর সিংহে 1 নম্বরে বাবরি মসজিদর মধ্যে ছেদ লাগাইছলা, ই আল্লার বান্দায় কালিমা পড়িয়া মুসলমান অইয়া 100-র উপরে মসজিদ বানাইয়া দুনিয়া ছাড়ি বিদায় লইছইন। সুবহান। মুসলমান অকলে সবর করছলা, দোয়া করছলা, "আল্লাহ, ই মসজিদরে তুমি আল্লাহ রব্বুল আলামিনে হেফাজত করো।" আমার আল্লায় বাবরি মসজিদর হেফাজত বাবরি মসজিদ দি করছইন না, আরো হাজার মসজিদ এই ছেদ মারনেওয়ালা অকল দি বানাই লইছইন। জোরে কইন না সুবহানাল্লাহ। দুস্ত অকল, বুজুর্গ অকল, 3 নম্বরে আল্লাহ রব্বুল আলামিনে ফরমাইন, "ওয়াল আফিনা আনিন নাস।" 3 নম্বর গুণে গুণী এরা, যারা মাফ করিয়া দিতে জানে। আপনে যদি মাফ করিয়া দিলাইন, বান্দা বান্দিরে মাফ করিয়া দিলাইন, কারণ আমার আল্লাহ রব্বুল আলামিন মাফ করনেওয়ালা। আমরা বান্দা বান্দি হিসাবে আল্লাহর গুণে গুণী অইতাম নায় নি, মাতো না কেনে? আল্লাহ তুমি মাফ করনেওয়ালা, তুমি মাফ করতায় পারো, কিন্তু আমরা মাফ করা জানি না রে বা আল্লাহ। দেখবা আপনে, বউয়ে তোরা দুষ করিলাইলে হউরে মাফ করি দেইন না, তান ফুড়ির দুষ বায় চাইন না, আপন ফুড়ি যেগু, ইগু ঠিক আছে, ফুয়ার বউটার মাঝে বেজাল, নাউজুবিল্লাহ। শাশুড়ির লাগিন তান ফুয়া ঠিক আছে, ফুড়ি বউ ইগু বালা নায়, ওলা আছে না নি বা? অনেক, সব ঘরো নায়, ইল্লা মাশাআল্লাহ, প্রায় ঘরো দেখা যায় ওলা সিস্টেম। ফুড়ি ইগু বালা, যে ফুড়িরে তাইন বিয়া দিছইন, হাজার দুষ থাকলেও বালা, ফুয়ার বউ সমস্যা আলা, না, না, ইগুরে দরগুজর করা লাগবো, মাফ করি দেওয়া লাগবো। যদি মাফ করিয়া দিলাইন, এর বাদে আপনার ফুয়ার ঘরো যে বাচ্চা আইবো, এই বাচ্চা বড় অইয়া ইলা অইতো নায়। আপনার ঘরো যেগু ফুড়ি রইছে, ইগে জামাইর বাড়িত যাওয়ার বাদে ওলা আল্লাহ রব্বুল আলামিনে মায়া করবা। আপনে মায়া করা জানো, আপনার অগুরেও আল্লায় মায়া করাইলো আইবা। সুবহানাল্লাহ। সংসারর দিক দিয়া নায়, সব দিক দিয়া বেড়া লাগি গেলে, তর্ক লাগি গেলে আমরা মাফ করি দিতাম। আমারে মাফ করিয়া দেইন, আমরা উঠিয়া কই, "তোর মাফ নাই।" 7-ও কিতা কছলে, 18-ত কিতা কছলে, 19-ও কিতা কছলে, 22-ও কিতা কছলে, কতবার কিতা কছলে? না, না, আমার আল্লাহ রব্বুল আলামিনে যদি তওবা করার বাদে তুকাইতা, না, ইগে 23-ও গুনা খালি করছে না, 21-ও, 22-ও গুনা করছে, 18-র গুনা বড় আছলো, 17-র গুনা আরো বড়, 15-র গুনা আরো বড়। আমার আল্লায় কুন সময়ত কুন গুনা বড় করছে, ইখান দেখইন না। তওবা করার লগে লগে জিন্দেগির গুনা মাফ করিয়া দিলাইন। সুবহানাল্লাহ। যদি আমরা আকবার আল্লায়, আলিম আল্লায়, খবির আল্লায়, বসির আল্লায়, ওদুদ আল্লায়, জব্বার আল্লায়, আমরার সমস্ত গুনারে মাফ করতে পারইন, আমরাও বান্দা বান্দির গুনারে মাফ করিয়া, ভুলরে মাফ করিয়া দিতাম। যদি আল্লাহর বান্দা বান্দি ভুল করিলাইন এবং মাফ চাইলাইন, আপনে মাফ করি দিলাইবা, আল্লাহ রব্বুল আলামিনে আপনারে কইতরা, আপনে আল্লাহর মায়ার লিস্টর মানুষ। সুবহানাল্লাহ। এখন আপনে কইন, যারা সদকা দেওয়া জানে, এরা রাগ দমন করা জানে, এরা মানুরে মাফ করতে জানে। সুবহানাল্লাহ। মাফ করি দিবা নি ইনশাআল্লাহ? ভুল অইলে মাফ করি দিবা, কউক্কা ইনশাআল্লাহ। আরেক অর্থ অইলো, যদি রাগ দমন হয়ে যায়, তাহলে মানুষ মানুষকে মাফ করতে জানে। যদি মাফ করতে জানইন, তাইলে জানর হেফাজত, মালর হেফাজত। কেনে? অনেক সময় রাগে কেস দেওয়াই লয়, লয় না? আর কেস তুমি দিলে, যান উপরে কেস দিলায়, তান পয়সা যায়নি না আপনারও যায়? নিজর যায় না নি? মাতো না কেনে? ওয়াল আফিনা আনিন নাস। বাদে আল্লায় ফরমাইন, "ওয়াল্লাহু ইউহিব্বুল মুহসিনিন।" সৎ কর্মশীল যারা আছে, পুরুষ এবং নারী, এরারে আল্লায় বড় ভালা পাইন। সুবহানাল্লাহ। বাদে আল্লায় ফরমাইন, "ওয়াল্লাযীনা ইযা ফাআলু ফাহিশাতান আও যালামু আনফুসাহুম", এবং যারা খারাপ কর্ম করে, অশ্লীল কর্ম করে, অশ্লীল গুনাহ করে, আও যালামু আনফুসাহুম, এবং তাদের নিজের নফসের উপরে দাগ লাগায়, জুলুম করে, নফসের উপরে জুলুম করে, গুনাহ করে, তার মানে ব্যক্তিগতভাবে ছোট বড় গুনাহ করে, এর বাদে যাকারুল্লাহ, আল্লাহরে স্মরণ করে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, বড় করি, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। যখন বান্দায় অশ্লীল কর্ম করে, অশ্লীল গুনাহ করে, অথবা নিজর নফসর উপরে জুলুম করে, আল্লাহ রাব্বুল আলামিনে ফরমাইন, এর বাদে বান্দায় ডরায়, এর বাদে আমারে স্মরণ করে। জিকিরর একটা মানা নমাজ, নমাজ পড়িয়া আমার দরবারো কান্দে, তসবিহ আদায় করিয়া কান্দে, জিকির করিয়া কান্দে। বাদে ফরমাইন, ফাস্তাগফারু লিযুনুবিহিম, এর বাদে তারার গুনার কারণে আমার কাছে মাফ চায়। সুবহানাল্লাহ, সুবহানাল্লাহ। অনো আপনে বুয়াত আমার লাখান মাইকও নাই, খলে খলে মনে মনে টুট না লড়াইয়া, মনে মনে একটা মাত আছে না নি, মাতো না? মনে মনে মাত আছে। আল্লাহর কুনু বান্দায় মনে মনে কইতরা, "আমার আল্লাহ, কৃষ্ণপুরর মধ্যে সব থাকি বড় গুনাগার মনে হয় আমি, কুনু সন্দেহ নাই। আল্লাহ, আমি গুনাগারে এই মজলিসর মধ্যে বইয়া তুমার কাছে ফরিয়াদ জানাইয়ার, আমার জীবনের গুনারে তুমি মাফ করিয়া দিলাও।" যদি আল্লাহর কুনু বান্দায় বাড়ির থাকি আল্লাহর কুনু বান্দি, কুনু যুবতীয়ে কইন, "আমার আল্লাহ, আমার জীবনের গুনাহ মাফ করিয়া দিলাও", তো আল্লাহ রাব্বুল আলামিনে কইন, তার গুনারে স্মরণ করিয়া, ও ভাই সাইন, তার গুনারে স্মরণ করিয়া আল্লাহর কাছে মাফ চায়, আল্লাহ রাব্বুল আলামিনে কইন, আমার কাছে ইস্তেগফার করে তার গুনার জন্য, তখন লগে লগে আল্লায় কইন, "ওয়ামান ইয়াগফিরুয যুনুবা ইল্লাল্লাহ।" ফাতারে কেনে যেন চাইতরা, এরা শাদির জমাত আইতরা, এক দল বনিয়া তারা আইতরা, শাদি অইতো ইনো। আপনারা অবায় চাইন। আমার আল্লায় ফরমাইন, "ও বান্দা তুমি, জি, ও বান্দা বান্দি, তুমি যেন ইস্তেগফার করার বাদে, আমার কাছে মাফ চাওয়ার বাদে", আমার আল্লাহ রাব্বুল আলামিনে প্রশ্ন করইন, "ওয়া মান ইয়াগফিরুয যুনুবা ইল্লাল্লাহ?" এই সমস্ত গুনাহ মাফ করনেওয়ালা কে আছে আল্লাহ ছাড়া? সুবহানাল্লাহ। এরে, পরীক্ষাত ফেল করার বাদে, পুলিশর দৌড়র মধ্যে ফেল করার বাদে, কুনু এক্সামর রেজাল্ট খারাপ করার বাদে, বাফর দারো আইয়া বাচ্চা কান্দে না, "আব্বা, আমার অইছে না", মাতইন না কেনে বা? তখন বাবায় কইন, "চিন্তা নাই, আমি ছাড়া তোর কে আর আছে?" সুবহানাল্লাহ কউক্কা না। আমার আল্লাহ রাব্বুল আলামিনে তেমন ভাবে তার মায়ার বান্দা বান্দিরারে কইন, ইস্তেগফার তুমি করছো, মাফ চাইছো আমার কাছে, তওবা করছো আমার কাছে। ওমান ইয়াগফিরুয যুনুবা ইল্লাল্লাহ, আল্লাহ ছাড়া কে তুমার আছে মাফ করি দেনেওয়ালা? সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে ফরমাইন, দোস্ত বুজুর্গ আহবাব, আপনারা শাদির জমাতো ইনো আই গেছইন, আর আপনারা ছন্ন ছাড়া, খিয়াল ছাড়া দেখিয়ার কিছু মানুষ, কিছু মানুষর খিয়াল আছে। আর রাইত বাক্কা 10:30টা বাজি গেছে, আমি মাত আর লম্বা করিয়ার না, কারণ কোরআনর অবমাননা অয়। কিছু মানুষ বেখিয়াল থাকলে ইটা গুনাহ অয়, গুনার কারণ বনি যায়। মেঘও দের, আপনারা বাড়িত যাইতা, এর লাগিন মাতরে আমি অনো বাট্টি করি লইয়ার। আল্লাহ রাব্বুল আলামিনে আমরারে জন্নতি বনবার লাগিন যে খুসুসিয়ত অকল, যে খাসিয়ত অকল আল্লাহ রাব্বুল আলামিনে কইছইন, অতা কিছু আমাল আর গুণ আমরার মধ্যে আইবার আল্লাহ তৌফিক দেও। কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. وعليكم السلام ورحمة الله. না তো না। জি।